ក្នុងការវិវត្តរបស់ពិភពលោកនេះគេសង្កេតឃើញមានរបៀបរបបគ្រប់គ្រងប្រទេសច្រើនបែបណាស់ដែរមានតាំងពីរបបរាជានិយមផ្ដាច់ការរបបរាជានិយមអាស្រ័យរដ្ឋធម្មនុញ្ញរបបកុម្មុយនីស្តរបបប្រជាធិបតេយ្យរបបប្រល័យពូជសាសន៍ដូចជារបបអ៊ីតលែរមូសូលីនីហ្វាស៊ីសនិងរបបផ្ដាច់ការសម័យបច្ចុប្បន្នពីរបបមួយទៅរបបមួយមានដឹកនាំប្រទេសខ្លះក៏មានសិលធម៌ខន្តីនិងមេត្តាធម៌គួរឲ្យចាប់អារម្មណ៍ខ្លះក៏ក្លាយទៅជាជនសាហាវឃោរឃៅគ្រប់គ្រងស្រុកជារបបដេរិឆានមិនខុសពីបិសាចនោះឡើយតែអំពើជិះជាន់សាហាវឃោរឃៅរបស់មេដឹកនាំផ្ដាច់ការបិសាចជាច្រើនអ្នកអស់រយៈកាលម្នាក់ម្នាក់30ទៅ40ឆ្នាំបានត្រូវប្រជាពលរដ្ឋខ្លួនងើបឡើងប្រឆាំងយ៉ាងខ្លាំងក្លានិងទម្លាក់ចេញពីអំណាចវិញជាបន្តបន្ទាប់ដែរតែតើពួកបិសាចទាំងអស់នេះអាចក្រែងនរនៀលក្នុងអំណាចបានយូរដូច្នេះដោយសារអ្វីគឺតើទាំងអស់គឺពួកវាប្រើវិធីបោះឆ្នោតក្លែងក្លាយរំលាយបកប្រឆាំងបាញ់សម្លាប់បញ្ញវន្តចាប់អ្នករិះគន់ដាក់គុកព័ត៌មានឯករាជ្យបោះឆ្នោតម្នាក់ឯងឈ្នះ 100% នឹងគ្រប់គ្រងជាឯកបកបើមានសម្ពាធមកពីក្រៅឲ្យដោះលែងអ្នកជាប់គុកមេដឹកនាំត្រូវបង្ខំចិត្តដោះលែងខ្លះដើម្បីជាផ្លូវជាធ្នូនៃការបំលំអំណាចបន្តមានមេដឹកនាំផ្ដាច់ការនៅកម្ពុជាគឺអាយ៉ងហ៊ុនសែនជាឧទាហរណ៍ជាក់ស្ដែងស្រាប់នៅក្នុងប្រទេសខ្លះប្រជាពលរដ្ឋគេមានការយល់ដឹងឆាប់រហ័សប៉ុន្តែនៅប្រទេសខ្លះទៀតប្រជាពលរដ្ឋដូចជាប្រជាពលរដ្ឋកម្ពុជាហាក់ដូចជានៅតែមើលមិនដឹងថាគុលកាន់អំណាចផ្ដាច់ការក្នុងស្រុករបស់ខ្លួនគឺជាបិសាចសុតសាតនោះសោះបិសាចដែលមិនស្គាល់សិលធម៌ដូចហ៊ុនសែននេះហាមាត់អួតពីចិត្តសន្តោសរបស់ខ្លួនទៅរួចខណៈដែលគេដឹងថាអាវុធធំ5ដែលបង្ខំឲ្យហ៊ុនសែនមានចិត្តធរដោះលែងអ្នកទោសមនសិការនោះគឺកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារី$23ឆ្នាំ1991 2ច្បាប់ដាក់ទណ្ឌកម្មបង្កកទ្រព្យសម្បត្តិជនណាដែលបានធ្វើទារុណកម្មសម្លាប់មនុស្សនិងរំលោភសិទ្ធិមនុស្សគឺច្បាប់ Global Magnitsky Act របស់សហរដ្ឋអាមេរិក 3. ច្បាប់ HR 5754ស្តីអំពីការពារលទ្ធិប្រជាធិបតេយ្យនិងសិទ្ធិមនុស្សនៅកម្ពុជាអនុញ្ញាតឲ្យដាក់ទណ្ឌកម្មបង្កកទ្រព្យសម្បត្តិបង្កកទិដ្ឋាការមន្ត្រីពុករលួយបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជា 4. ច្បាប់S2412សំដៅលើកស្ទួយឲ្យមានការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ហើយបើមិនព្រមគោរពទេគេនឹងមានទណ្ឌកម្មបង្កកទ្រព្យសម្បត្តិបុគ្គលនិងក្រុមហ៊ុនព្រមទាំងបិទទិដ្ឋាការមិនឲ្យចូលសហរដ្ឋអាមេរិក 5. The Everything But Arms EBA Agreementដែលជាអាវុធទី5ដែលសំខាន់ជាងគេទាំងអស់នោះគឺសហភាពអឺរ៉ុបនឹងព្យួរការអនុគ្រោះពន្ធពិសេសលើទំនិញគ្រប់ប្រភេទលើកលែងតែអាវុធបូករួមនឹងកម្លាំងទឹកចិត្តប្រជាពលរដ្ឋខ្មែរទាំងក្នុងទាំងក្រៅប្រទេសដែលមានសិទ្ធិសម្បញ្ញៈអដំគតិនិងមនសិការជាតិខ្ពស់ប្តេជ្ញាការពារសង្គ្រោះប្រទេសជាតិពីរបបផ្ដាច់ការនិងពីនឹមបរទេសឲ្យខាងតែបានគ្មានថ្ងៃដែលការសង្គ្រោះជាតិត្រូវដកថយទេព្រោះច្បាប់ទាំង4ខាងលើនេះហើយដែលបានចាប់បង្ខំឲ្យហ៊ុនសែនមានចិត្តធរនោះយោងតាមស្មារតីច្បាប់ថ្មី2ខាងលើគឺ HR 5754និង S2412ដែលនឹងចូលជាធរមានក្នុងរយៈពេល6ខែខាងមុខជារយៈពេលទុកឲ្យអ្នកជំនាញនិងបុគ្គលដែលពាក់ព័ន្ធ
มียนเปลกรุกร่อนดอกครวนทอยปัดตุ่มเนตตุ่มนองปิดจนจอบขนองบัญชีขมายยื่นจิตขมายเติร์มเมียนมุตนาพิบเงือบโชล่างประชังระบบรายกาได้กลมปุ้งใต้สำหรับประเทศสัปไตในกัมพูชีโดยปะดิษานบ้านสโลคเนียแตงสร่งแตงขนองแตงกลายโปรเตสถ้ามันตัวตัวสกอลกาบอชนอดกลายกลายมันตัวตัวสกอลรัดสะเพียกลายกลายมันตัวตัวสกอลรัดตะพิบาลกลายกลายทีมที่ไอ้ดอเลยเนี่ยตกมันอาศิกาแตงอ๋อเฮ้ยไอ้เมียนกาพิชูอาสนะระบบกัมพูชีในองค์การสหประชาชาติมุริยาสันเชื่อบ่อนต่วนกลุ่มน้อมคณิลดจังกุ้งองวอสัตกระเพื่อไอ้เวชบจับกูเนสโรซีแต่เรารวมคณีจับสัตว์กระเพื่อจองมดดักขนมตรงเติบเมียนประสัตเพียบกู้รมลึกถาออกกาเชียงสามศพชนะหมู่ไฮแต่สัตว์กระเพื่อหรือคลาเดริชานิกันแต่เรื่องใดเรื่องเชิงวิ่งดังตระบะคำซีประชีพประคมาโดยซีกู้รอดไงปรุสแต่สหกุมอันตราชีพองค์การสหประชาชาตินั่งขมาในกระทรวงพัฒนาวิกาพัฒนาจุ่มหน่วยสังคมกิจทรัพย์แบบยังแต่อ่อยระบบเดริชันโดยนักสมานธาเวียนยกจุ่มหน่วยนี้เติมป้อนกู้อ่อยถมทอดอ่อยเงี้ยนกำลังดำใบโตตรงไว้ได้กี่จังบานคือระบบประชาธิปไตยในกัมพูชีปนแต่เวียบานบ่มป้อนกู้อ่อยถมทอดอ่อยเงี้ยนกำลังละมอมสำรับใจเวสีจำไอ้ปู้มันสกอบสกอลระบบเวียแต่ปนอกเฮ้ยเวียไทม์เตียงจมอ้ออ้อยมีจ้าจมหน่วยเทียดโดยเธอกาบอชนอดหลับแล้วบังกรุบกิจดำไปแต่ซาระบบนิติมอดระบบเวียตามกรุบมัจโยบายตัวเตอสำลับประเจตปไตยเจ้ากระไดเวียเมียนอ่ำนวดคลางนะปลุกเวียเมียนบังไอปีอย่างม่อมคือมวยบังไอลุยกะปีชนะต่อเฮียปีบังไอ้นโยบายไอ้บรรโตอำนาจปีปุยยุนคอมมิวนิสต์จีจวายเวียเวียนังบรรโตบอกพระสหกุมอันตรายเทียดนังขมายขนงกราวเทียดโดยทั่วเชียบรรทุบรรทอยการรุมโลกสถิบรรทามการอนุกรุษเซ็งโดยปฏิเชื่อปรัตตาสหกุมอันตรายเทียดนังขมายขนงกราวพลึกในฮารุนู่ตากูบรรโตอนุกรุษโดยเวียรหดโดยไงนะสับไงจะไหวทำไมนึกจะไหวจ้าบ่เวียกำปองแต่ตระเวียบากได้อ่อยให้ทนเทียนทรมจิตระบกมาใจเขนสีนึงบันดาลอ่อยปุจจันอตโตฮีนึงปุยุนทั่วอวัยวะสักแต่อัมปุจจัดพรุ่งเวียวอนก็จุ่มเปียประรอบพ้นเลียนดอลารบ่อตโตฮีนึงจุ่มเปียบมนลอำนาจซองเหมือนเกจจบระบบเมดังน้อมยุนวิ่งมันควอลปีเรื่องบังเกาะพระตำกอลขนมเทนีกี้คราวสโลกระบบวิ่งปั่นมันเต้พระวิศวพระรอบบ้านเรียกซาตุกขนมเจวีคือบัดจังเทือเอาวิ่งออกลัดตะเพียบขนมกาเรียกซาอำนาจยุ่งขนมระบบวิ่งกู้แต่บังพลานหรือดอดเจวีเจ้าตาโนนาโนเฮียนแต่ดอดเจวีนุพระจรณะเนี่ยจังดอดเจวีก็เจสไดได้บาเวียนในซอลมานาสิกาเกิดหาบาสันจีอันยกประมุดเพียทุ่มโดยช่วยเลือกกลุ่มพวกชีวภิบปกพวกสัตว์โกประหารจีสัตว์โกจังนุมันดังจีเวียดังคุณอันปนาเต้เฮ้ยไงกร่อยอันจ้องสมปูเวียทัวไหวไว้โดยเปียบแอมละแฮมมันบัดกุมริมมันบัดบังคอมบ้านอย่างสู้มันปีบะหนึ่งคลายเวียขังหรือตัวจัดผองวิริจำทุกับบัชนาทหลับไหลบังกรุบกะโดยเมียนกู้ประเจงเมียนตุ่มเงินสะสมเจียกู้ประเจงบรรดาลอยเมียนนอนนาเกตุตัวสกอลลาตะพอลเกตเกาตุเกปะดิเซทิบเหมือนสระจบับเปรียบบานหนึ่งดำไรสลับไอเลนี่วิริกำปองแต่โยกาดอกเลยเนี่ยตุ่มได้เมียนตุ่มทัวเจียกันจื้อหมกบัดบังดำไรซ้ำนองเปียจ่าถาดำไรงอบไปยกจังเอตะบังนุตรงเวนี้มันรำลงปีสายภายในปีเชียร์ปรตีได้มันพร้อมจะทุลยกแต่สงบเงียบร่มจำโอกาสมันขอปีเพียบสงบสงัดในสมด
มุนนังกาพิชุสังสเรียนหุลายตาปุเวียอาจตุกมหาโรโลกตึกสูนามีระบบมหาชนอย่างโดยไม่ได้เติมวิบานกรุกรงขมายบานเชียงสามสับฉน้ำโดยชนะเวียนเมียนปอดปีศาจกนงกาสังกัดก่อปริจิบรัดขมายจบมันอ่อยรวยที่มวยดอยกาบังกราบอย่างคู่เขื่อที่ปีดอยยกชัดยกทลามกรรมก่อนปริจิบุละก่อตามระยะการใจเอาหน่อยจิประมวยจุ่มเรียโต้ปนสะใสซ้อนในพระระบายระบายเวียที่ใบดอยทุรกเองกลางประชมนังมหาอำนาจที่มวยปีพบลูกคือสหรัฐอเมริกที่บุญดอยพระพระกุมใจรบพวนเลียนดอลลาร์ปีปุ่อโตเฮียยกตัวทั่วกะอาพิวดโดยมันได้เลียตระดังปีตำลาเพียบในกาพระพระนุเจียสาธิรณะมาดองลาลอยที่พรำโดยบ่อนซอยมันเตะริกุลปีสาธิรณะจมพัวอำเภอปกรลุยจีประปวนโดยบังการองกาประช่างอำเภอปกรลุยวิ่งกรมเมียนบัดปีเสาร์ขนมกาบำใบกระนับประช่างอย่างชุกชัยโดยในที่บ่มพดรวมลีคณะฝ่าประชังเลยอ่อนเมียนรัฐเพียประกวดดันดามยกสำหรับชนะอดดำไปยกชนะรัฐแต่มาดองตัวใบเขียรัฐพิบาลอายอฮอนเซนบ่มป้องอัตราในกลุ่มน้ำเศรษฐกิจโดยปุ่มเมียนมูลฐานเศรษฐศาสตร์ฉบับโลกอย่างนากระดอยจงเวิร์กกับบ่มพลายปรีเชื่อบ่มพลายไรเมียพลันได้ประชีพรัฐอัศระสานอายุติทอในกระทรวงยุติทอขนมกาคัดใส่กระไดละหนึ่งละมันบานทัวร์อ้อยปริจิประคมาอย่างขนมจังไกรสกพร้อมตัวตัวยกลอยปุ่มเมียนโปรติกรรมอย่างคลางคล้าหนุ่มลอยขมาในไกรสกเนื้อแต่บรรทออเตรียมที่อ้อยดอกเลงประเทียนคณะปะสังกุจิตกรรมสขาลอยอัดเหล็กขันหนึ่งอ้อยหุ่นแสนจ่อจังปีอำนาจเย็นในตัวใบจิขมาขนมสกมันต้อนเฮียนประช่างเจงมกเนี่ยเปิลปัจจุบันก็ได้ก็กดพร้อมหนึ่งเบี้ยมกำหึงขนมจัดร่วงจำโอกาสหนึ่งตุ้ดได้บรรลุวัดเมียนปฏิกรรมประชังฉบับฉบับตามระยะอันตรบันดาลเฟซบุ๊กเฉยๆเพื่ออ้อยบวชครั้งใต้จมูกขมายขณีไอหุ่นแสนคอมตามประมาณจับโดยติงมาจนตุ่มเนิบดำใบดาวโรคประพบดำนั่งอาศัยฐานเนี่ยพบตามเฟซบุ๊กพองจำนายบันดัดนาวิเพียรของสรกโดยจีบันดัดเมียนีบันดัดล้ามองหายบันดัดกันเรื่องละนั่งละเห็นแต่เตียนตรมแต่มวยมัดเลิกมวยมัดวิ่งแต่บะเมียนมันเติร์ธากิจองเยยีปุกกอดจมพัวสมได้ปะปัวดอลนโยบายระบารถพิบาลยองกดน้องคเนียทวลิขัดส้มประมหาศาสตร์เพื่ออันตรากคอมเพลตโดยเปลวทำไมนี่เสียดามแล้วผู้กอดสมอ้อยพระมหากษัตริย์ช่วยทั่วการศักดิ์สิทธิ์กลุ่มอ้อยเมียนวิบัติต่อตะเกียดข้อปีหลบกำศได้ติเตียนจอมจอมปลุกเมียนเสร็จเตะเชียนเนะจ้องอ้อยประเทศเชียดได้ตามกลุ่นหลงประเทศทวายปุตนังกากรุบสถิมนุอ้อยบ้านอ้อประปียื่นสังเกตเคยท่าเครือปีเนี่ยนโยบายประชังได้กำปองแต่ไปปะปิดบ้านจุดโจรบ้านเมียนขมาเนี่ยประชังในกระสอบได้ปะได้เสร็จมันตัวตัวสกอปุ่งกุมันในชั้นหนึ่งยวนก็กำปองแต่บังหาอยู่รูปเพียบในการใบปะนี้หรือยังขมาหนึ่งขมาย่างทุ่นทั่วผ่องได้พูดแต่เรื่องชื่อหรือสารหลังประกับมุกเลือบกุลกาเปียบกุลอย่างพุ่งประดับเลียบปัวนี้ตะวันตะมกจีประจำโดยจีจำลวดทำไมเราเวียงโลกน้ำดาวเรืองนั่งปุ่นเนี่ยควบคุมโลกดำชาดเรย์เมียนคลาเราโคตรดาวบังการจีกรมสำหรับวีประหาเนี่ยนะได้ละริกควนบกุลได้คลุนสระหลังโดยจีกรมนรีเชียนมกกาปีสำรังสีได้ใต้แต่เจนเนี่ยวิพีอนโยบายโดยจีเจมส์ซอกมาเฮิร์นได้จอดถาวีประหาแต่สำรังสีวีประหาติดตุ้ยนะแต่เลือกหุ่นสันระหดมักตัวไงนี่ปัดวัดกับชุกมันตอนเคยเงินชนนะประมาทเตเลือกแหลงแต่การเตะเตี้ยนปีวิชุกขมาปีพบโลกมาดองใต้ฝนนกไอเปี้ยสาสาก็มันตอนบ้านตัวได้แ
กาประกันปะสังกรจิตปะประจิจุนบานบังกออมีนจรนเนี่ยอภิเกตเนี่ยไอเกรียเนี่ยตื้อเนี่ยตัวนั่งจุ่มลวดในโยบายรวมยังปะอย่างปีขมิ้นที่บรรจบโดยชนายนั่งปุ่นเนี่ยในโยบายจ้าจ้าเดินมันนอมอกในลัดตะพอลจิวิจมีนดอลประเทศจีนชาวลานาอยู่จนขมายไอเกรียเติบแต่จับกับนอดล้างทำไมหนีไหนเราสังเกตเคยท่าขมายในกรายสรกมันจะสมรงคเนศหลบย้ำรติปุลกำลังก้าวจิกเกตประชุมตกมูลในสหรัฐอเมริกได้ส้มอัญเชิญขมายครุบนันยาการนโยบายโจลประชุมกี่เคยเงียนสมัครกุมวจมนวนโจร่วมเงียนจังตำนางคณะปะสังครูจีดคือโลกเองชายเอียงนึ่งเนื้อนักเครื่องคณะปะจิจารผ่องได้อะวัตเมียนตายตำนางคณะปะประชิดชวนปนแต่ปิธีก็ยามฤทธิพุลสนาสมอ้อยลูกเจียมซกได้เกิดดังท่าดังเรื่องเจ้าอันปีกณะประจิตชวนนุกอ้อยนิยีจุมนุกปะประจิตชวนเติบปฏิวัติกาชูก็จับอารมณ์ตามด้านเก็บประชุมในได้ให้เคยท่าตกมูลนี่เหมือนมูลซอกพวกปะประจิตชวนหะโดยจีเหมือนกรอนแต่มันอ้อยทำลายเจ้คือทำจังเมืองเงี้ยตะเทียดคือเตียงอาเกอริกตุดเตียงตำนางองการสหประชาชาติระบบคณะปะประชาชนมันบ้านชลายตอบนังสิกระยันเจริญพ่องยื่นส่งสาสาจมพัวเนี่ยเดมียนกลมนิดบักจีกเกจประชุมสวัยโรควัตเมียนปีขมายกรบดันยากาแบบนี้นังส้มเลิกตึกจัดอ้อยบันต่อตึกเตียดการรบสามัคคีรวมยังขมายนักเฟลได้ขมายเมียนกาประชาแบบนี้คณะได้เนี่ยนโยบายขมายดันดามขณีทวีถมหรือดันดามขณีทวีจีตู้สลายแผ่นดินดำใบประโยชน์เรื่องครุ้นโปรเจงยกธนาจีเวรบรสจีดยังได้โปรเจปุรัตมันพนอลกติโยพอนุเชี่ยบันดามมุ้ยดอสำคัญกู้แต่ขมายจังออกขณีโจร่วมยังสังคมทางกิจประชุมตกมูลอาคาบปรเลงปริจิบรถขมาอ่อยพี่เนี่ยนึกกัดนอวิสนาปริจิจิตกลุ่นบ้านชาบรหะดำใบเงือบลังอ่อยต้นเปลวเหลี่ยจีสุนามีรมดอจีตปีนำเจ้ายุนเฉลียนเปียนนึ่งเจนปีกันดับได้ในบอนประดักกาไอมาฟยาไอยองฮอนไซน์ชับชับปรุปปริวัตกาฉุกบานริบจอมกลุ่นจิสระนังริยีตัวจูสวากุมนังจูร่วมสหปฏิบัติกาจิมวยนังพนมเพลิงนังมหาระลกตึกสุนามีนุดำใบโกบมหนองนังตึกดาวดังอ้อเจ้ากวาดจีดขมอยปรีใบสายเจ็งปีเตียหายอายนังบอกสมาธิจูจูหรือส่องเตียจิตไม่หลังเวงอ้อยปานสมรัยมองโอนจนรวมเฉียมรวมจีดจิตที่กรุบนังสระลังสมขัดคำเรศากาปีจิวตสวัสดิ์เพียบต่อครุ้นนังครัวซาไอ้บันละอ้อโหดดอดเปลือกสระตะวิ่งหายบันต่อถมกิ้ดดำใบกาเปียท้ายเรศาครุ้นดำใบบันต่อชีวิตถมกิ้ดดำใบก่อสร้างเชียดเมียตะพุ่มระบายเยอะขนมใบปอดนังโกกาประเจี๊ยทบไตเสรีเพียบยุติถั่วไอ้บันสำรัดร่วมเหนี่ยคราวปีปะดีวอดตาติตรทั่วอย่างหนาวิ่งดำใบคอมติกระบบไต่กาบ้านตามการสังเกตหลักที่ประเทศไทยได้เงินสันตุคลางคลาขนงอมลงชนะมวยกวนประมุ่นลอยก้าวศพบรรดาอ้อยนังกาดูรุลุ่มในพยังสหเพียบโซเวียตสรอบนังกาวิวัฒน์ในโปรตีขนงทวีปอเมริกาตินกำปองแต่จอทอยอัติปูจิลมดับเนียปัจจบอนนี้พุทธนะหาเมียนประเทศละโดยจีประเทศมารกตุนิซีอัฟกานิสถานลิบีนังอิรักกำปองแต่ริจมรานปนไตก็เมียนประเทศประจีตบไตคละบานดาทอยกรอยชพูตโรระบบไตกาวิ่งโดยจีประเทศเวเนซุเอลาจีดามประเทศคลาตีดบานฉลองปีระบบไตกามวยตระบบไตกามวยตีดโดยจีประเทศตุกเมนิสตังเบียลอรุสีนี่ก็จีการในได้การเมียนขนมโปรตีอิรังได้พัดดูปีระบบประชาระบบสตัดชา
tới chi rô bọc đại ca rô bọc bộ xa xa ná mô là tờ vinh. Cả rừng này ní, có cạt miến không bởi tế chân, nâng bởi tế Việt Nam phóng đài. Nóng bởi tế khá, đôi chi bởi tế cổ rì kháng chương, bởi tế xì rì, bởi tế tô gô, âm nát trời đô bì ở bốc tờ côn. Xa hai khu khớ bằng tỏ khí nì. Nâng miến bởi tế môn chùm nôn thông tiết, đã thắt nóng bạ rì vến này bó bởi phải ngôi. Đại là rộp bọc đại cá, thưa đồng nào chú phúc tờ rộp rộp bọc bởi chế thập đại. Đôi chế bởi tế rủi xí, xa thưa rộp nà rộp khắc nông đồng bọn à dì gần đá. Bởi tế Myanmar, bởi tế Cuba, bởi tế Kenya, nâng bởi tế Malaysia. Hãy cầm nhận bởi tế môi trầm nguồn tiết, đại là rộp bọc bởi chế thập đại, rộp bọc cháu, bọn tích mà đong, bọn tích mà đong. Thưa lẽ tờ rộp rộp bọc đại cá, đôi chế bởi tế Philippines. Protein Indonesia, protein Hungary, protein Turkey, aji protein India phong đại. Google thông qua thả rô bọc đại ca khá, bàn bằng co, tại tốc của Việt Nam đó bởi chìa bởi rốt luôn tốt. Đôi chìa protein cổ đại kháng chướng, nâng protein Iran. Đại là mình trâm tại bằng co tốc của Việt Nam đó bởi chìa bởi rốt rô bọc luôn tốt bởi nổ tế. Thaym chàng bằng co tốc của Việt Nam đó bởi chìa bởi rốt protein chết kháng luôn thaym tiết. ประวัติศาสตร์บ้านบังหางถ้ารบปลายกาตรดูลรุมลุ่มตามกรณีใบยาม่วยคือปริยปรัตมันคลายกาบัญประหาแต่น้อมคเนียกันกับอาเกียแต่งหลายระบบปุกกันอำนาจโดยจินนักนองประเทศรูมานีปีคือบกุกกันอำนาจสำหรับทางชบบัญประหาปริยปรัตโดยจินนักสหภาพโซเวียต มีอำนาจน้ำมุ้ยปีคราวสรกจูลหมกกรมตรอปุ่นเนี่ยประชังนำใบบังจับชีวิตจุนปรายกาสมเพียรมันประกาศท่าอาจดูรมล้มจุนปรายกาบานเตะรู้จุนกาเวียดเตอร์เจียทั่วไอจุนปรายกาการแต่เรื่องม้อมมวยกำรัดแถมเตี้ยลอยซากากรมตรอปีปุ่นบริวาลึกแรงแต่สมเพียรคลั่งดอกกำรัด ได้บรรดาเพื่อเอาปริจิปรสกัดออดเคลียนเราแต่จำไม่เงือบหลังต่อตัวประชมนกปุ่กรุบกรงขลุ่นอเมริกันยุลจะลำท่าคือดอยซาในโยบายระบบขลุ่นตึบเทเวอไอสหภาพริซีดูหลุ่มตามพุทธคือดอยซาลุกกองบัตชัสตีได้สมรัยท้าชกบัญประหาปริจิปรส เฮ้ยเชียนกับการสมารถได้ประเจตบไต้หวันนู่อเมริกันเนื้อแต่เจือถ่าการทัวร์เอารบบไต้กาไอเก่าที่การทัวร์เอาจุนไต้การุ่นเลี้ยบานแต่แก่กูแต่พิจารณาเลือกการในประเทศกุยบ้าแล้วตัวจีประเทศคลุ้นไอเก่ากระดอยกับปุ่มเมดักน้อมอัดโรลี่ตนาได้เฮ้ยการในประเทศกุยทางเชื่อมก็เหมือนใช้เป็นอีกได้ กิจกรรมรำถาเมียนประชีพรสกันแต่ติดลางติดล้ำได้เฮียนเงือบลางประชมหนึ่งจุนปลายกะโดยเมียนประชีพรสโปรเตกินชาชาที่อธิหาทรัพย์โดยฉะนั้นถ้าที่ตรัสว่าอย่างนาวิ้งถ้าเกิดมันตรัสรวีรวนลงปัญหาระบบเนี่ยดอกไตแมนหรือตุ๊บใบจียานากระดอยตุ่มเนี่ยตุ่มน้องพลอยตูดพลอยเสด็จไก่บ้านเรียลดาปีปิ้งสกอลโลก โดยเช่นนี้คือที่มันอาจบัดพเนจทั่วมันดังมันลือจำพวกปัญหาระบบใดกูแบบพอนุไหลจำพวกปัญหาขมายปฏิวัติการโชคมันโยธากาบอชนาทกรมการกรุบกรองระบบชนปฎิกามาเฟียคอมมิวนิสต์อาญาฮอนเซนอาจทั่วอเมริกาพลัดดูระบบเนื้อกัมพูชีบานเต้สมเพียรมันตั้งรังก็มันอาจได้ แต่จับดามปีกาไอเก่ารัฐมนตรีปลายกาหรือชาอันตรายที่โดยผู้อาสนะกัมพูชีมวยระยะทมสันดอกกรุบสถานทูตปีกัมพูชีมวยระยะสันตุกเพื่อเอาองค์การสหประชาชาติรีบจำรัฐบาลกัมพูชีหลังวิ่งปลุกการเตรียมที่อเมริกาบอชนาลังวิ่งนองระบบปลายกาหนึ่งนวมอกในรัฐพอลดอได้ ตามชาลเข้าดอได้ดอได้โดยมุ่นผมอาจนอมอกในการพลับดูระบบบ้านไหล
จำพวกประชีพรัฐขมายได้จ้องอ้อยเมียนการพลับโดตาดังคลุนถ้าจ้องดูตัวตึงนาอ้อยฉบับโลกอ้อยปิดประกอบเต้ดูปีฮุนแสนตะโกนฮุนแสนคือดูปีจวนปฎิกามุ้ยตะจวนปฎิกามุ้ยเจ็ดหรือดูปีฮุนแสนตะสลายสักกระไรภูมินามุ้ยคือดูปีระบบปฎิกาตะระบบริจินิยมที่ใบคนเจียยวนเหม็นเต้ดูปีฮุนแสนแต่สำรังสีหรือกำสขาคือดูปีระบบรายกาแต่ระบบตุบจึงกระเรปุกรายกากราบกรมลองทุลีประบาดใส่โกนยวนเหมือนหรือดูปีฮุนแสนแต่อัตโตเฮมันเนี่ยคือดูปีระบบรายกาแต่ระบบจันโกมันนี่ซีจันปิงเหมือนหรือดูปีฮุนแสนแต่เมียงวันโฮคือดูปีระบบรายกาแต่ระบบยวนโกมันนี่โฮจีมันยวนเหมือนหรือสมโนอย่างนี้กู้แต่เมียนจำลอยมวยจะบ้าหรอดำใบอ้อยจะหักกุมอันตรายเจ็ดเจ็ดดังถาประชิปรถจ้องบ้านเอาไว้พุทธประกอบพระสหกุมอันตรายเจ็ดกิถาเกินในข้างประชิปรถขมายแต่บาประชิปรถขมายมันดังจีจ้องบ้านไอพ้องกิก็มันดังถือมาได้ได้ปฏิวัติการชุกสมสู่บางปูนถ้ามาสดับจะบ้าหายถ้าทั้งหน้าเติบเฮียนเนี่ยจึงจำให้มาจองเนี่ยจึงจำสมสหกาจึงมีกรมประสาทเจียดอันตราการะบบปฏิวัติการชุกออมดอยอองกาสหประชาชาตินั่งสหกุมอันตรายเจียดลึกยกกระพร้อมเปลี่ยนปริทั้งที่มาไปใบตลาชนะมวยป้อนประมูลรอยการสมวยหมกทเวกาอันวัดดอยพุทธดอกบอนอ่ะยองเฉ่งมันจูนยวนนึงกำลังยวนบังกอบตื่นสลบเหวี่ยวิ้งดำใบเรียบจอมประเทศลองวิ่งนองระบบโปรเจียทุบไตปุ๊บประกาศ